劝酒，良宵托意思听琴。只见陈女张身约定，她在西厢月下弹琴，我与小姐们到花园烧香。怎么，我进得花园，她还没有来呀？待我唤她一声。啊，小姐，快来！啊，小姐，你看，今夜月色多好啊！ 月儿啊，月儿，你又出来做是司马相如曾弹一曲，名曰《凤求凰》。小生岂敢自称相如，正是小姐你哟。啊，卓文君又如何比得上你呀？啊，我今便将此曲弹了。弹得好，是弹得好啊！既是爱，既是情，叫人听了不觉泪下。 唉，夫人忘恩负义，还则罢了，只是小姐你哟，你却不该说谎哦。 哎呀，哎呀，张生啊，张生，这是你错怨了我啊。小姐，什么乱梦，什么神童，什么高堂，什么梦中，被老夫人知道，那还得了？好。 你这小女子，真吓了我一跳。 小姐不用害怕，红娘是与你作耍的呀。 哎呀，顽皮。啊，红娘，时候久了，回房去吧。 啊，小姐，张生要走了，你知道吗？ 多嘴。这是真的吗？ 是哦，是真的了。 啊，红娘，你快去对他说，叫他再住几天。 小姐不用着急，红娘即刻就去。 回房去吧。 哦。 小姐呀，小姐，你多留一刻不好吗？哎呀，红娘姐呀，你今夜偏与小生会话不好。女儿家有志气，难道是贪图你财物才到此？ 哎呀呀呀，红娘姐，小生说错话了，说错话了。 你若是可怜我这个傻小子，说不定我还替你想法子。 好，就依你红娘姐。哎呀，红娘姐啊，你就可怜可怜我这个傻小子吧。 这便才是。哎呀，张先生，这上面写些什么呀？ 红娘姐哟，先写几句寒暄，后写五言八句诗，叠成一副同心字，再写鸳鸯成双字。红娘姐呀，我这个笺条儿非同小可，我的红娘姐呀，你可要小心才